สวัสดีครับ สภาพจราจรเช้านี้ที่เชียงใหม่นะครับ เช้านี้ก็เริ่มมีฝนตกหนักขึ้นหนักขึ้นนะครับ ตอนนี้ใช้เวลาประมาณ 40 นาทีแล้วนะครับ ยังไปไหนไม่ถึงไหนเลย อันนี้ก็เป็นบริเวณหน้าแมคคอร์มิคนะครับ โรงพยาบาลแมคคอร์มิค ฝนตกตลอดเลยนะครับ Shawˉ naꞈ mvuhˇ yeˬ laˬ jaˇ mehˍ le, mvuhˇ yeˬ k'awꞈ laˬ laˇ leh kaˇ hk'aˇ jaˇ le. Kaˇ hk'aˇ baˬ ve shehˆ awˇ chi miˬ niꞈ hk'e laˬ ve chi hk'e, hk'e kaꞈ แมคคอร์มิค g'uˇ suhˍ ceh tiˉ sheˍ le. Mvuhˇ yeˬ hehˉ jaˇ ve maˇ heˆ le, hk'aˇ laˬ ma ve naˉ. Chi hk'e awˬ yanˇ awˬ hk'aw lo le, สภาพจราจรก็เลยกลายเป็นแบบนี้นะ